บอกจื่อไว้เด้อว่าตัณหา หรือจิตแรก มันหาต้นไม่ได้ หรือจิต บัดนี้ตัณหาหาต้นไม่ได้ก็หาปลายไม่มี คำว่าหาปลายบ่มีก็คือบ่ฮู้ว่าเฮาสิพอยามใด สิหมดอยากเมื่อไหร่ นั่นแหละ สิหมดอยากยามใด ถ้าเฮายังไม่หมดอยาก การเวียนว่ายตายเกิดก็ยังมีเป็นไปตลอด ตลอดอนันตกาลพร้อม มีธรรมะพุทธเจ้าเท่านั้นที่สามารถ ที่เฮานำเข้ามาปฏิบัติได้ตนเองแล้ว เฮาสิพ้นออกจากการเวียนว่ายตายเกิดได้ หยุดตัณหา หยุดอุปาทานในขันธ์ห้า หยุดอุปาทานธาตุสี่ขันธ์ห้าของเจ้าของได้ มีธรรมะพุทธเจ้า วิธีก็เพิ่นก็บอกเบิดซุแนวตั๊ว อิหยังก็ดีเนาะ พระพุทธเจ้าเฮานี่ สละตัวเองมาเพื่อผู้อื่นนี่มันนับชาติบ่ได้เลย จักว่าล่ะ ตั้งแต่อันให้เฮาคือว่าสุดสายตาเฮานี่ เฮานับได้บ่ดวงดาวนั่น เอาแค่เอาตาเฮาเห็นนี่ เพิ่นบริจาคดวงตาของเพิ่นเองให้กับคนทั่วไป มากกว่านี่ ดวงดาวบนท้องฟ้า คิดเบิ่งดู มากกว่า เอาชีวิตให้เป็นทานนี่มากกว่าเม็ดดิน หมายถึงเอาร่างกายให้ บ่ว่าสิเป็นสัตว์เดรัจฉานก็ตาม บ่ว่าสิเป็นคนก็ตาม ขนาดนั้นเด้ เป็นสัตว์เดรัจฉาน เอาพอเข้าใจได้ง่าย เพราะมันมีในบันทึก ปางชาติมันก็เกิดเป็นเหี้ยเด้ เป็นแลน เพิ่นเอาบุญตัดตอนบุญ เพิ่นสิเอาบุญใหญ่หยัง เพิ่นเห็นฤาษีอันนั้นเป็นผู้ดีอยู่นั่นแหละ มันก็แล่นเข้าไฟก็มีเด้ เพื่อหยัง เพื่อฤาษีนั่นพอดีเพิ่นออกจากฌานของเพิ่นมา ฤาษีก็พอรู้ว่า อ๋อ ผู้นี้อุทิศร่างกายเพื่อเป็นอาหารให้เฮา ก็กินให้ เรียกว่าล่ะ บางชาติก็ถืกฤาษีขี้โกงอีก ไปเห็นหยังละ เอาค้อนฟาดเอาซ้ำก็มี หังบ่ได้ดอก บ่ได้แดก ฤาษีขี้โกง คานกับเทวทัตนั่นแหละ สิเป็นไผ จั่งซั้นแหละ บางชาติก็เป็นไก่ บางชาติก็กระต่ายได้โดดเข้าเลย เขาก็มาเฮ็ดนิทานดาวไก่น้อย บ่เกี่ยวกันเลยเด้ นี่มันก็เป็นของมันธรรมชาติอันนั้น หลายโพด บางชาติก็เป็นปลาช่อน คนผู้นั้น หยังละ ปลาช่อน เพิ่นฮู้ว่าคนผู้นั้นถืกปรับ แต่ว่าบ่มีเงิน ก็เลยเป็นปลามาให้ไปขาย ก็ยังมี บางชาติก็เป็นปลาช่อน มันแล้ง แห้งแล้งขึ้นมา เพิ่นจำศีลว่าซั่น อธิษฐาน ก็เลยใช้สัจจกิริยาของปลาช่อน พวกเขาเอิ้นแต่คาถาปลาข่อเนาะ เฮ็ดให้ฝนตกก็ว่าเด้ สวดอยู่ว่าซั่น เพิ่นใช้ความจริง เพิ่นบ่มีคำสวดดอก แต่ว่ามันเป็นสัจจกิริยาของไผของเรา รู้จักบ่ล่ะ นั่นแหล้ว ซั่นเพิ่นบริจาคชีวิต โอ้ย เยอะแยะ ขอตายแทนกวางทองมื้อนี้ รู้จักบ่ล่ะ กวางมันมานลูกอยู่ กวางตัวเนื้อมันก็บวมเบิดแล้ว อีกจักมื้อสองมื้อมันก็สิออกลูกแล้ว ไปขอสละชีวิตตัวเองแทนเขา พุ้นน่ะ ธรรมดาบ่ กษัตริย์นั่นเลยเลิกกินเนื้อเลยก็มี แล้วหลายอย่างอยู่ดอก เพิ่นเกิดต่ำสุดคือนก จี๊บจี๊บนะ นกเขมรบ่เขาเอิ้น ฮอดยามข้าวเม่าเป็น มันพวกเฮ็ดนาปังนะ มันเบิ่มลงนา นกอีหยังเขาเอิ้น นกกระจิบบ่ นกกระจาบบ่ นกกระจาบ นกกระจาบ นั่นแหละ น้อยสุดก็ส่ำนั้น บ่น้อยลงกว่านั้นอีก ใหญ่สุดก็แค่ช้าง ปลาใหญ่สุดก็เป็นปลาฉลาม บ่ใหญ่ขึ้นไปเหมือนปลาวาฬคือพระอานนท์ พระอานนท์เคยเป็นปลาวาฬ เคยเป็นวาฬใหญ่ ปลาสมิติงคระ หมู่นี้แหละ สมัยนั้นเอิ้นว่าจั่งซั้น นั่นน่ะ เพิ่นส่ำนี้ เป็นเบิดทุกอย่าง แต่ก่อนหน้านั้นเป็นทุกอย่างอยู่เด้ บ่เกิดในสุทธาวาสห้าชั้น บ่เกิดในอรูปภพ ที่ว่าเพิ่นเกิด หรือบ่เกิดในสุวัสดิ์ห้าชั้น ว่านั่นคืออนาคามี จักว่าล่ะ แล้วก็บ่เกิดในอรูปภพ พระอายุบ่ยืน มันหลายอสงไขย นั่นแหละ มันหลายอสงไขย เมื่อเบิดอายุแล้ว ส่วนมากลงนรก พวกภพใหญ่ๆ พวกอรูปภพทั้งหลาย แล้วเกิดเป็นช้าง บางชาติตาเหลือโตนก็เกิดเป็นม้า เกิดเป็นม้าให้กษัตริย์องค์หนึ่งสู้นักรบ ในกองทัพนั้นมีอยู่กองละ 5,000 แต่ว่ามีอยู่ทั้งเบิดสี่กอง แสดงว่า 20,000 ม้านี่เกิดความฮึกเหิม แต่ว่าผู้เป็นเจ้าของม้า กษัตริย์องค์นั้นก็เป็นพุทธเจ้าองค์หนึ่งนั่นแหละ แต่ว่าม้านี่เพิ่นตั้งสัจจะของเพิ่นเอง แม้ชีวิตของเฮาเองก็สิรักษาเจ้านายนี่ และสิสามารถตีกองทัพทั้งหลาย รักษาเมืองนี่ แล้วสิทำลายเมืองทั้งสี่นี่ให้ได้ ตีหนึ่งเมืองใน 5,000 เรียบร้อยเบิด เมืองที่สองเรียบร้อยเบิด เมืองที่สามเรียบร้อยเบิด บัดเมืองที่สี่บ่ทันได้นั่น ถืกหอกเขาก่อน จักบ่ล่ะ ถืกหอกเขา ขนาดว่านั่นสิสิ้นใจแล้วเด้ แต่ว่าด้วยสัจจะที่ตั้งเอาไว้ ถ้าจะตายขอให้เจ้านายนี่สมหวังซะก่อน เพื่อเป็นการปกป้องรักษา เพราะกองโจรเหล่านี้เป็นกองโจรที่ พวกเมืองเหล่านี้น่ะ เป็นคนพาล เกิดกำลังฮึกเหิมขึ้นมา ขนาดนอนล้มลงแล้วเด้นี่ สิถอดเกราะออกไปใส่ม้าตัวใหม่แล้วเด้ ผู้เป็นกษัตริย์องค์นี้ นั่นแหละ กษัตริย์องค์นี้ แต่ว่าม้านี่นึกถึงคำอธิษฐานจิตแห่งตนเอง เกิดเป็นกำลังขึ้นมาเองบ่ เกิดเป็นกำลังอันเกิดจาก ทั้งเป็นกำลังแห่งบุญญาฤทธิ์ ทั้งเป็นกำลังแห่งสัจจะ มันร่วมกันเลย ทะยานขึ้นมาบอกให้เจ้านายขึ้นหลังอีก เจ้านายขึ้นหลัง จนว่าชนะทั้งสี่เมืองนี่ได้แล้วนั่น แล้วก็เอิ้นว่าบรรลือสีหนาฏ หรือบอกถึงชัยชนะตัวเอง แล้วก็หมูบใส่ขาใส่ตีนของเจ้านายผู้นั้น เจ้านายผู้นั้นน่ะสิเป็นพระพุทธเจ้าปทุมมุตระนั่นแหละ แต่ม้าตัวนั้นคือพระพุทธโคดมเฮา นั่นละ ประมาณนั้นแหละ เว้าเรื่องไกลปานนั้นก็ยังเว้าได้อยู่เด้ เรียกว่าล่ะ คนเฮาถ้ามีสัจจะ แล้วก็เอาธรรมเป็นใหญ่ ทำการใดชนะทั้งเบิด ส่วนมากเฮาบ่เอาธรรมเป็นใหญ่ได้นี่ มันเอาโลกธรรมเป็นใหญ่ ถ้าเขาติ เขาว่าเขานั่นแน่ ใจอ่อนนำเขา พระเฮานี่ ภิกษุสงฆ์เฮานี่ ตั้งใจใส่ในธรรมโลด อย่าไปย้าน อยากบ่ล่ะ ถ้าบ่มีธรรมน่ะแพ้เบิด แพ้แก่ใจของ แพ้แก่กิเลสตัณหานั่นแหละ คือต้องเอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ แม่นตายก็ต้องเอาใส่ เข้าใจบ่ล่ะ มันก็ตายอยู่คือเก่าตั๊ว แม่นบ่เอาใส่หยังก็เลยเนาะ นั่นแหละ จั่งบอกว่า ให้แนวทางหรือให้ข้อคิดซื่อๆ เด้ เฮ็ดไปเฮ็ดก็ซ่างเด้ บางหันตัวไผตัวมัน เนาะ พระเฮาถ้าบ่มีธรรม ไปบ่รอด จักว่าล่ะ ถ้าบ่มีธรรม บ่มีวินัย ถ้าชาวบ้านชาวเมืองเขามาใส่ เขามากำหนดกฎเกณฑ์เฮาเฮ็ดแนวนั้นนี่ ให้ยึดหลักพระวินัย ให้ยึดหลักธรรมแหม บ่แม่นนั่นไปยึดในอันพระครู เจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าคณะจังหวัด เจ้าคณะภาค ตายภาค จักว่าล่ะ บ่แม่นไปยึดแนวมานั้น พระพรหม พระราช พระสังฆราช หรือพระหยังก็แล้วแต่ อย่าไปยึดในตัวนั้นเด้ ยึดธรรม จักว่าล่ะ ความจริงอย่างไรเป็นเช่นไรเนี่ย เอาตามเช่นนั้น พระวินัยมีไว้แล้ว เฮาก็เฮ็ดไปตามพระวินัย เฮ็ดไปตามพระวินัยแล้วมันก็ถึงธรรมของมันเอง ธรรมและวินัยนั่นแหละคือศาสดา จักว่าล่ะ ก็เฮ็ดตามนั่นแหละ อย่าไปย้านแม่งหยังภาษาคนเนาะ นั่นแหละ ถ้าภิกษุนักบวชบ่ยึดธรรมและวินัยเนี่ยไปบ่รอด จักว่าล่ะ ชาวโลกเขาตำหนิติเตือน หรือผู้มีอำนาจใหญ่ไปทางกฎหมาย บีบเจ้าคณะอำเภอ ตำบล จังหวัด เห็นบ่หั่น โลกเขาติเตือนจั่งซั้นจั่งซี้ ตัวของบ่มีความรู้ในตัวของเองเลยบ่ หันบ่ซั่น บ่ยึดธรรมเลยบ่ บ่ยึดพระพุทธเจ้า ธรรมและวินัยเป็นหลักบ่ ไปยึดตำแหน่งหั่นบ่ ย้านเขาสั่งปลดนั่นเถอะ โอ้ย มันตายแม่งเบิดละไผก็เลยเนาะ ปลดกูออกจากนี่แน่นา พวกอย่างกูบ่มีตำแหน่ง เห็นบ่ ตัดสิน บ่มีหยังเลยเฮา เป็นพระบ่ บ่ มีศีลบ่ บ่มีอีก ผู้มีศีลคือฮิปโป เพราะผัวลาวชื่อว่าตัดสิน บ่มีหยัง เอา เอาธรรมและวินัยเป็นใหญ่ จั่งรอดเด้อ มาอ่อนแอเยาะๆ แยะๆ บ่รอด จักบ่ล่ะ ย้านตั้งแต่เขาตำหนิติเตือน ตรวจสอบพระวินัยตัวเองแล้ว ตรวจสอบธรรมแล้ว บ่มีผิด อย่าย้าน จักบ่ล่ะ อุ้ย เกิดมาตายบ่แพงแล้วเนาะ ไปอ่อนแออิหยังกับแนวเมืองสันเดี๋ยวนี้ แต่เฮาสละ เฮาบ่ได้หยังแล้ว มันบ่ยากเด้ กูบ่งึดแล้ว แต่สิมันเป็นหยัง โลก ถ้ามันพอใจ มันก็ว่าดี ถ้ามันบ่พอใจ มันก็ว่าเลว อุ้ย เอาเถอะหน้า เอาทองคำให้มันมื้อละแท่ง มื้อละ 10 แท่งละ 10 บาท 10 บาทซุมื้อก็ซ่าง มันบ่ว่าดีดอก จักบ่ล่ะ ซั่นตัวสิไปสะออนหาแม่หยัง เนาะ เนาะผู้เดียวนี่ล่ะกูนี่ สิเนาะกับผู้อื่นก็ได้ โอ้ย แน่ บ่ต้องย้านเขาบ่ใส่บาตรให้กินดอก กินข้าวผีก็ได้เด้ กูบ่ได้งึดเด้ เนาะ แม่นบ่ล่ะ บ่ได้กินข้าวคน กินข้าวผีก็ได้ตัวยากหยัง ก็กินมาแต่เก่าตัวข้าวผีเนาะ ตัดสิน ฝึกหัดปฏิบัติไป ประสบการณ์ในป่า แต่คนตั้งใจเอาธรรมและวินัยเป็นใหญ่จริงๆ มีก็แล้วกัน ผู้เพิ่นคอยปกปักแนะนำทางให้ มีก็แล้วกันนา จักบ่ล่ะ อันนี้มันย้าน แต่อันฝนตกลม กูสิป่วยจั่งใด โอ้ย มันทั้งมี ให้มันโสใส่ซะก่อนเถอะนา อิหยังก็เลย เรื่องลึกลับซับซ้อน จักบ่ล่ะ พระ 2,000 กว่าปีก็มีตั๊ว เลยฮอด 2,000 กว่าปีก็ยังมีเด้ล่ะนี่ พุ้นอยู่กับพระพุทธเจ้าองค์เก่าองค์ก่อนก็ยังมีเด้ล่ะนี่ นี่แหละ ให้คนตั้งใจ คือนักบวชทั้งหลายนั่นนะ ถ้าจะเอาดีซะดี เอาให้มันตาย เรียกว่าล่ะ เอาตายก็ใส่ตายเขาว่า บางคน โอ้ย เป็นเบาหวาน บางคนว่า โอ้ย เป็นโรคนั้นโรคนี้ โรคหยังมันก็ตายคือเก่า ผู้บ่เป็นเขาก็ตายอยู่แหม เนาะ คือบ่บืนใส่โลด เฮ้ย สูนว่ะ บืนใส่เลยตั๊ว ตรวจสอบทางวินัยแล้ว แม่นเขาสิตำหนิหยังก็ซ่าง ในพระวินัยบ่มี บ่เฮ็ดนำ เห็นบ่ล่ะ บ่เป็นไปตามความจริงโดยธรรม บ่เฮ็ดนำตั๊ว จั่งซี้ล่ะ เฮ็ดไปแบบนี้ตั๊ว ไปเถอะนา ไปสลบล้มลงหม่องใดหม่องหนึ่ง มันทั้งมีดอก พระในดงในป่าเพิ่นสิซอยดอก นี่ให้แนวทาง ให้กำลังใจ จักบ่ล่ะ ไม่บ่เห็น บ่เว้าเด้ สามสี่องค์พุ้นเด้ ได้เห็นมานี่ จักมาทางใด บ่กวนคือหยังนี่เด้ ตาสั่งคือหยังนี่ ถ้าเอิ้นไปหาแล้วคันบ่เว้าหยัง จั่งซั้นแหละ มันทั้งมีดอก แล้วติดขัดอีหยังมันทั้งมีในหั่นแหละ บ่ได้ลึกลับอีหยังเลย ขอให้เอาความตายแลกเอา ให้มันตาย เข้าใจบ่เดี๋ยวนี้ มันตายเถอะนา ถ้าใจเฮาบริสุทธิ์เพื่อสิค้นหานิพพานบ่แฮงแล้ว จักว่าล่ะ มันสลบลง มันเพิ่นมาเป่าเอาดอก ปูดปูด เห็นบ่ ตาสินข้อยเสกเงิน ได้อีหลีบ่ เห็นบ่ เฮ็ดหยังก็สิเสกเงินเลย จกเบิ่งยังได้อีหลีเนาะ แปลกว่าล่ะ เอาสะท้อนเก่าล่ะให้เจ้า เอาไป ค่าน้ำมัน 5,000 ผู้หนึ่งมาขออีก เดี๋ยวเสกก่อน พูด เอา ได้อีกเสยนะ มันยังมี นั่นแหละ เอา สมปทาน